జిల్లా ముత్కూరు మండలం కృష్ణాపట్నం పోర్టులో సుకన్య యుద్ధ నౌకను ఆసక్తిగా తిలకించిన విద్యార్థులు. భారత నౌకాదళానికి చెందిన ఐఎన్ఎస్ సుకన్య యుద్ధ నౌక శుక్రవారం కృష్ణాపట్నం పోర్టులో సందర్శనార్థం ఏర్పాటు చేశారు. యుద్ధ నౌకను చూడడానికి జిల్లా నలుమూలల నుంచి విద్యార్థులు, నెల్లూరు వాసులు పెద్ద ఎత్తున పోర్టుకు తరలివచ్చారు. ఐఎన్ఎస్ సుకన్య నౌక పూర్తి చరిత్ర, నౌక అందించిన సేవలు, వార్షిప్లోని ఆయుధ సామాగ్రి వివరాలను తదితర విషయాలను నౌకలోని నేవీ సిబ్బంది విద్యార్థులకు వివరించారు.